그렇게 이쁘냐? 예쁜 척 하지 마라, 나 빈속이다. 나 예쁜 척 하면 재수 없지. 근데 나도 진짜 곤란하다. 나는 예쁜 척 하는 게 아니라 그냥 예쁘게 태어난 건데. 나 여자 칠 수 있다. 그거를 남들이 막, 막 예쁜 척 하는 거라고 그니까는 에라도, 심도도. 아, 스트레스 워낙, 아. 나 주가.